ขายาว พี่น้อง เห็ด มีเอฟซีถามนะจ๊ะเนาะ ว่าอันเก็บขายบ่ เก็บขายนะจ๊ะ จ้า สองตา โอ้ เต็มถุงพี่น้องเอ้ย ภายในไม่กี่นาที นี่จ้า กะตาที่หนึ่งได้เคิ่งถุง อันเคิ่งถุงทุกคน ภายใน 10 กว่านาทีเอง เก็บ 10 นาทีได้ครึ่งถุงค่ะ ไปต่อ ต่อ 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 เทไว้จ้ะ เอากะตาใหญ่ดีกว่าจ้ะ มันได้หลายกว่า พี่ มา กลุ่มแรกของกะตาที่สามจ้ะ กลุ่มแรกเบิ่ง อือ อายาเห็ดพุ้น อี เป็นแพเป็นแปง มา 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 เริ่ม เริ่ม ลุย แต่ดอกอ่อนๆ เด้อจ้ะ ขาแบบ แต่ดอกอ่อนๆ เบิ่งขา เดี๋ยวทิพย์จะตั้งกล้องได้อยู่จ้ะ กลุ่มนี้ เพราะว่ามันขึ้นเป็นอันนี้นะจ๊ะเนาะ มันขึ้นเป็นทีมนะจ๊ะเนาะ ขึ้นเป็นทีม ตั้งกล้องตัดขาไปนำ สะอาดไปนำเลย ถ้าดึงจั่งซี้มันได้ขาจ้ะพี่น้องจ้ะ ถ้าตัดเลยอัน ขาได้สั้นๆ อย่างเงี้ย ได้เคิ่งขาแหละพี่น้อง ถ้าตัดหาจุดขาอัน ขายาวจ้ะ ถ้าดึง โอ้ มันบ่มีดินจ้ะ ไป ขายาว ขายาวยาว มันคักพี่น้องเอ้ย ข่อยละมันคัก เห็ดมันเป็นทีมจั่งซี้ มัน คนเก็บมัน คนเบิ่งมันบ่จ้ะ มันโพด มันโพ ยุ้มเมา ยุ้มเมาเลยแล้ว มันคักพี่น้องเอ้ย ทิพย์มีปลาหลายปลาเด้อจ้ะ ทิพย์ต้องเฝ้า เห็ดมันพลอย มันถืกน้ำฝนแล้วกะ มันอ่อนพร้อมจ้ะพี่น้องจ้ะ อันนี้มันขึ้นกระจาย มันกระจาย ทิพย์ก็ต้องเก็บแบบนี้นะจ๊ะเนาะ ขึ้นแนวกระจาย ไปพี่น้องเอ้ย เบิ่ง เซาเอา เซาเอา แป๊บเดียวข่อย โอ้ย ปวดโพเห็ด เพีย ว้าย ปุ่มเป็นปุ่ม เป็นปุ่มเป็นโงย เห็นบ่จ๊ะ ไปทุกคน แต่ดอกอ่อนๆ ค่ะ เหลืองๆ โอ้ย แสบขนาด ไปจ้ะ โอ้ย มาต่อทีมนี่ โอ้ย จักความสิเอาพี่น้อง เพีย พี่อีก โอ้ย กุม มาลุ้นกันว่าอัน เห็ดกุมนี่ทิพย์จะได้จักตานะจ๊ะเนาะ นับซอยกันเด้อจ้ะพี่น้องเอ้ย นี่ตาที่สองแล้วจ้ะ กุมเดียวเด้อจ้ะ เห็ดทีมเดียวกัน จุดเดียวจ้ะ มันขึ้นจุดเดียว ทีมเดียวกัน กลุ่มเดียวกันจ้ะ ว่าทิพย์จะได้จักตาเนาะพี่น้องเนาะ กลุ่มเดียวกัน ได้กี่ตาพุ้น ปื๊ดพุ้น เออ มีเอฟซีถามนะจ๊ะเนาะ ว่าอันเก็บขายบ่ เก็บขายเด้อจ้ะ ทิพย์ตอบให้ว่าทิพย์เก็บขายเด้อจ้า แล้วก็ขายกิโลละ 70 โครนจ้า พี่น้องจ้า 70 โครน เป็นเงินไทยจักบาทล่ะ 200 กว่าบาทมั้ง เงินตกตอนนี้ เงินสวีเดนตก เบิ่งขา ยาวคัก นี่จ้ะ ถ้าเต็มตานี่ทิพย์ได้ 500 เงินจ้ะพี่น้องจ้ะ 500 เงินไทยจ้า เต็มตานี่ พี่อีกนะ เอ้ย พุ้นอีกกลุ่มใหญ่พี่น้องเอ้ย เห็ดหลายคัก ขายาว ไป พุ้น ย่างวนไปวนมา ทิพย์มีออเดอร์เป็น 10-20 โลพุ้นแหละจ้ะพี่น้อง เห็ด ออเดอร์ 10-20 กิโลพุ้น จะสิไปหาทางใดเห็ด 20 กิโล ภายในมื้อหนึ่ง นะจ๊ะ ออเดอร์หลาย ออเดอร์ล่วงหน้าหลายจ้ะ นี่จ้ะ นี่ เบิ่งอันฮอยกวางเด้อจ้ะ ทิพย์เอาอันตรงที่เขาบ่กัดนะจ๊ะเนาะ ดอกใดเขาบ่กัด ดอกไหนเขากัดแล้วมันไม่สวยแล้วก็บ่เอาจ้ะ นี่ เอ้ย อีแม่ข่อย โอ้ย ตาคว่ำ โอ้ย งามเอ้ย ตาคว่ำ พี่น้องเอ้ย ตาคว่ำ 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 ตามปามจาม ตาคว่ำ มาซอยเก็บแหม เร็ว มาซอยเก็บ พี่เก็บเห็ดพี่ บ่ได้ไปเก็บเห็ดพุ้น เย็บไปแหะ เย็บไปแม่ ให้อ้ายเก็บให้จ้ะพี่น้อง ไปจ้ะ ให้อ้ายเก็บอันนี้ให้ ไป เสียเวลาเฮาอันเก็บเห็ดต่อ อุ้ย พี่น้องเอ้ย ตาคว่ำ อุ้ย อันนี้นะ ดอกอย่างใหญ่ ตัดขาก่อนอันนี้ กวางมากินไปหมดแล้วจ้ะ ทีมนี่ พุ้นอีก เดี๋ยว พุ้น เชียบ มานี่จ้ะ ขา เฮ้ย พี่อีก อ่อนๆ อ่อนๆ อ้อๆ เป็นสั้นๆ งามปานดอกไม้อันนี้ ทุกคน โอ้ บ่ได้ตัดขายาก ให้เห็นขา อ่อนๆ อ้อๆ พี่น้อง อ่อนๆ อ้อๆ นี่ก็เห็ดเด้อพี่น้องเอ้ย เดี๋ยว ทุกคนเต็มตาแล้ว ทีมเดียวกลุ่มเดียวเนี่ย หม่องจุดเดียวนี่ได้สองตาละจ้ะพี่น้องจ้า กะตาหนึ่งเนี่ย 500-600 เงินไทยพุ้นละจ้ะ จ้า ก่อนจบคลิปทิพย์ก็ขอขอบคุณทุกการรับชม ขอบคุณทุกการติดตามเนาะจ้ะเนาะ เจอกันใหม่คลิปหน้าเนาะจ้ะเนาะ ตะกร้าที่สามของเห็ดดำเนาะจ้ะเนาะ เห็ดยังยังอีกอยู่เด้อจ้า พี่น้อง เก็บทันได้เบิดจ้า พี่น้องจ้า ทิพย์เก็บทันได้หมดจ้ะ ยังเหลืออีกเยอะเลยจ้า สำหรับคลิปนี้ก็ไปเลยจ้า ขอบคุณครับ ขอบคุณครับ ไปเอาเห็ดไปเก็บที่รัก เห็ด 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 เห็ดเด้อ บ๊ายบาย จ้า สองตา โอ้ เต็มถุงพี่น้องเอ้ย ภายในไม่กี่นาที โอ้ย เกือบเต็มถุงเด้อพี่น้อง ไป ถุงนี้น่าจะได้ 20 กิโล เอ้ย 20 ลิตรจ้ะ ถุง 20 ลิตร ขอบคุณที่รับชมครับ